রায়েদ ভাইর আম্মায় কয় বস্তা? 5 বস্তা, 5 বস্তা সিমেন্ট। রায়েদ ভাইর আম্মায় 5 বস্তা সিমেন্ট। ফুড়িন্তে কই দিছইন, আব্বারে কইবা, না কইলে অউ পাউন্ড এগু দিও, হুনছো নি? আর না ইগু গুয়া খাওয়ায় কাম অইতো নায়। আন্দাজি। ওই, আল্লায় আপনারে বরকত দেউক্কা, পাউন্ড দিবা বাড়ি থাকি। ও, হুনো, মাঝে, এইটা এখন তো যাইতে সময়। না, না, ফুড়িন্তে কিমান বেশ দিবা, ওই কত। নারায়ে তকবীর। খুশ অইছো নি সারা? জরুরত পুরা অই গেছে নি? বুড়া মানুষ মায়া আছে নি? একটা কদু। আমার বদরুল ভাইর জারর কদু পয়লা অগুর বৈশিষ্ট্যতা হুনিলাও। ব্যাকগ্রাউন্ড হুনো, ইগুর তফসির আছে, বার করবা বাদে। আমি দেখছি বাংলাদেশর কুন এক জাগাত এক কদু 3 লক্ষ টেকা বিকিছে। আর নবীজির মহব্বতে ইটা নবীজিয়ে বালা পাইতা না নি? অউ কদু অগু আইজকু অলা দামে বিকতো, আস্তা বাংলাত আলোড়ন সৃষ্টি অইযিতো। কও আল্লাহুম্মা আমিন। সরকারি দাম 5 লাখ টেকা। না, না, ইটা হাজারর ভিতরে মাতিও, আরো উপরেদি মাতো। পয়লাউ দাম কও 10,000 কে কইবা, ফুড়িন্তরে দেখাও। অগুতা পয়লা 10,000 কে কইতায় কও। হাজার থাকি দাও, 500 আমার ভাইয়ে কইছইন। আমার দাম অইলো 1000 টেকা। আমার আল্লার ঘর মসজিদর কারণে আমি কেউ নেও না, আমি নিমু। আমি মৌলানা আলী আহমদর দাম 1000 আকবারও। 2000 টেকা মৌলানা কবির সাব। নারে তকবীর। ও আল্লাহ, ও আল্লাহ। আমরা বখিল না, আইজ তুমার আশিক অই যাইতাম। জলদি খালি আগে বাড়ো। মৌলানা কবির সাব 2000 টেকা। বদরুল ভাই কত দাম? ও তুমার বাড়ি, তুমি দাম কও। 5000 টেকা। নারে তকবীর। ইগু তো এমনে তনখা। আল্লাহ যেন খেলা চাইতরা আসমান থাকি। বদরুল ভাই যিনি কদুর মালিক 5000 টেকা। নারে তকবীর। আগবাড়ো, আগবাড়ো, আগবাড়ো আল্লায়। কও। আমার শফিক ভাই, অগুত কও। শফিক ভাই, বউ 10,000। জলদি কও। ওই, কও। আরে খাইবার আমারে দিলাইবা। খাইও না রে বা। খোলা বুঝো না নি, আউয়া মানুষ। শফিক ভাইর বউ 10,000 টেকা। আয় আল্লাহ, আমার সারজানা আর মাসুমারে কইয়ার আমি, তুমাতানর মার নামে কদু বদরুল ভাইয়ে তান বাড়ি থাকি দিছইন। ইটা নেটো কিন্তু দিও। এটা ইতিহাস। আল্লাহ বদরুল ভাইয়ে দিছইন। পয়লা আমার এক নজওয়ান হিরো হুন্ডা ভাইয়ে কইছইন 500, আরম্ভ করি দিছইন। আর আমি কইছি 1000। আমার মৌলানা কবির সাব, উনি বলছেন 10,000, বদরুল ভাই কদুর মালিকে 5000। আর আমার সারজানা লন্ডনর যেরা টাইলস জুড়া করছইন, আর মাসুমার মার নামে, ইনশাআল্লাহ, তারার মার নাম কিতা? নূরজাহান। মারি লইছে রে, খেলা লাগাই দিছে রে। বাদশা, নূরজাহান বেগম 10,000 টেকা, নারে তকবীর। ও ভাই, আপনারার মিডিয়া লাইন ধরে কইয়ার, ইতা কথার আগে করে মিল রাখি দিও, আর খালি কদু কইয়া দিও না, আল্লায় আতো টাটা ফালাইবা। আল্লাহ তুমি গজব দিও মাবুদ। কারণ ইতার কারণ আছে, ইতা তামশা না। 10,000 টেকা। 10,000 টেকা এক, 10,000 টেকা দুই, 10,000 টেকা কদু আল্লার নবীজির পিয়ারা, নবীজির মহব্বতো পড়িয়া দেও রে বা। ভাই, কে কইতায় 11,000 টেকা নাই নি, তিন মারি দিতাম। আমি তো কইছি 50,000 যাইতো আইজকুর কদু। অন্তত 20,000ও যাও, অন্তত 20,000ও যাও। জি। কও রে বা, এরে, কেয়ামতর দিন নু। এরে, ইনু নু খেলা লইলিতরা। খেলা লইলিরে, বুধবার আয়। মাসুমার মা বাদে আর বুধবাই না। وصلى الله على سيدنا ومولانا محمد وعلى آله। আমি শবে বরাতর দিন থাকি খুব অসুস্থ। একমাত্র বদরুল ভাই, ইমাম সাব, কবির সাব, এরার খাতিরে আমি অত সময় দেই না। اللهم آمين يا رب العالمين، يا أرحم الراحمين، হে করিম, হে রহিম, হে রহমান। কাঙ্গালের মতো হাত বাড়ানি কবুল করো তুমি আল্লাহ মেহেরবান। খালিক ও মালিক ও আল্লাহ করিম ও গফফার, বান্দি গুলামের সাথে কিসের বিচার? যতগুলা করিলাইছি করি দেও মাফ, শয়তানি ওয়াসওয়াস হইতে দিল রাখো সাফ। গুনাগারও যদি আল্লাহ আমরা হই নাফরমান, নাম কিন্তু লেখা আছে উম্মতেতে তান। আয় আল্লাহ আরহামার রাহিমিন, دے ہمیں عشق محمد اور محمدیوں میں گن، ہو محمد ہی محمد ورد ہمارا رات و دن۔ دولت و اخلاص دے، عجب و ریا سے دور کر، نعمت و دیدار جنت قسمت مہجور کر۔ گرچہ برپا شور ہے میرے دل بیداد کا، سننے والا کون ہے تجھ بن مگر فریاد کا۔ حد سے ابتر ہو گیا ہے حال مجھ ناشاد کا، کر میری امداد او اللہ وقت ہے امداد کا۔ আয় আরহামার রাহিমিন, আয় আল্লাহ, মজলিসে হাজারে অনুষ্ঠানরে কবুল ও মঞ্জুর ফরমাও। আমার বড় মসজিদর হুজুররে কবুল ফরমাও। আল্লাহ, কবির ভাইরে কবুল ফরমাও। আয় আল্লাহ, আমার বদরুল সাংবাদিক ভাইরে কবুল ও মঞ্জুর ফরমাও। জিবি টেলিভিশনর মালিক আল্লাহ, ইসলামর খেদমত কররা, বড় সহি ভাবে রে বা আল্লাহ, মিডিয়ার দ্বারা খেদমত কররা, বেশ বেশ করি মুমিন অকলরে শেয়ার করার তৌফিক আতা ফরমাও। বদরুল ভাইর বনি জামাই অসুস্থ, আল্লাহ, আমরার অনেকর মা নাই, বাপ নাই, দাদা নাই, দাদি নাই, হউর নাই, হড়ি নাই, ভাইয়াইন নাই, খালা নাই, চাচা নাই, দেশে বিদেশে আমার, আয় আল্লাহ, শারজানা আর মাসুমায় আইজকে ইমানর ঢেউ দেখাইয়া দিলাইছইন লন্ডন থাকি রে, ও আল্লাহ। আমার বদরুল ভাইয়ে প্রথম আরম্ভণি করাইয়া যত ভাইয়াইন্তে 1500 করি লেখাইলা, দিনও দিছইন, সন্ধ্যা রাইত দিছইন, আরো দিবা, সারার দেওয়ারে কবুল করো, ইয়া আল্লাহ। আল্লাহ, আয় আল্লাহ, আমার শারজানা আর মাসুমায় যে খুশি করিয়া তারা যদি এই বাড়িত থাকতা আরো বেশি দিলা অনে, যত প্রবাসো আছইন, বিদেশ আছইন, সারা লাগি বেশ বেশ করি দিবার তৌফিক আতা ফরমাও। আয় আল্লাহ, এই মাহফিলরে তৈয়ার করতে মৌলানা কবির সাব, আমার বদরুল ভাইর লগে কমিটির নওজোয়ান অকলে যত পরিশ্রম আর মেহনত করছইন, সারারে আপনার কুদরতর ডাইন আত দি কবুল ফরমাও, সারার সহায়রে কবুল ফরমাও, এরুতা নাজাতর জরিয়া বানাইও। বড় ইমাম সাবেও অনেক বইয়া বইয়া, আয় আল্লাহ, তালা খেলাড়ে রে সাবিয়ে মাটান, খাড়ারি বিবনে, নাওগুরে ঘাটে ঘাটে, তাইনও ই অনুষ্ঠানর লাগি বহুত মেহনত করছইন। আয় আল্লাহ, আয় আরহামার রাহিমিন, এই এলাকার এই মহল্লার বেটাইন বেটিন্তরে, খাস করি মা বইন অকলে আমারে বড় মায়া করইন, ফলো করইন, বাইচ্চাইন্তে সারারে কবুল ফরমাও। বদরুল ভাইর চাচার ঘরর ভাইয়ে বড় মেহমানদারি করছইন, আপনে কবুল ফরমাও। যত মানষে হর ঘরে ঘরে মানষে আমার লাগি ফলো করইন, ভিউয়ার মায়া করইন, আল্লাহ এরারে জীবনে মরণে কবরে হাশরে আপনে মায়া করিও। আল্লাহ, এইগুলা অনুষ্ঠানো মানষে অংশগ্রহণ করে, বিভিন্ন আশা আকাঙ্ক্ষা লইয়া সদকা খয়রাত দেয়, সারার আশারে পূরণ করি দেও। বেওসিলারে ওসিলা দান করো, বেমারির বেমাররে শিফায়ে দাইমা ফরমাও। আয় আল্লাহ, আমরারে মায়া করি যখন ইমান আর ইসলাম দিছো, আয় আল্লাহ, আমরারে শয়তানর হাওয়ালা করিও না। জমিনো যতদিন রাখো ইসলামও রাখিও, যেদিন নিবায় ইমানর সাথে নিও। আয় আল্লাহ আরহামার রাহিমিন, আমরার পক্ষ থাকি নবীজির রওজায় আতহারো লক্ষ কোটি দুরুদ আর সালাম পৌঁছাইয়া নবীজির ইজ্জতে আমরার দোয়ারে কবুল ফরমাও। মায়ারো, মায়ারো নবীজির কাছে আল্লাহ, আমরা গুনাহগার অকলর সালাম পৌঁছাও। রওজা মুবারক আল্লাহ, আমরারে দেখাও। جزى الله عنا محمدا ما هو أهله صلى الله عليه وسلم. آمين برحمتك يا أرحم। ভাই, আমি মুসাফির মানুষ, আপনারা মুসাফা এবং হুর লাগি আগুয়াইবা না, আমি কান্দিও দোয়া করছি, আমি অনেক দূরে যাইতাম, আল্লাহ তাআলা আপনারা লাগি বাইর করুক, আমার উপর। জি। মাশাআল্লাহ, সালাম, ইয়া আল্লাহ রে, বাঁচিয়ে তো আমরা ঠোক খাইলাইলাম। ও বা, একটা মিনিট বইবায় নি, একটা মিনিট। ওসি স্যারর সম্মান আছে না নি? আল্লাহর গেছেও তারার সম্মান, কোরআনে কর, আমরার গেছে আমরা সম্মান দিতে হয়। দেই, থুড়া বও চাইন দেখি 2 মিনিট। দেই, বইতে পারো নি, বও চাইন। আমরার লাগি তারা জান দিতে কুরবান, ঠিক না বেঠিক? ও এখন খবর আও, কুনু একটা মোকাবিলা করবার লাগি করবা না? করবা না? Welcome, sit down please, sit down, আল্লাহর কারণে, আল্লাহর কারণে থুড়া বও চাইন। ভালা আছইন নি? মাশাআল্লাহ, মাশাআল্লাহ। আমরার থানার নি? মাশাআল্লাহ। আচ্ছা, আপনার এমনে বাড়ি কানো? নারায়ণগঞ্জ। নারায়ণগঞ্জর স্যার এসেছেন, গোলামগঞ্জ থানার ওসি স্যার। ও এখন যদি রাইত খবর পাইন যে বদরুলর বাড়িত, লাগা বাড়িত দাঙ্গা অই গেছে, ওসি স্যারে কিতা করবা? ফোর্স জলদি লও, চলো জলদি, তারার কাম ওটা। দেশ রক্ষী। আল্লাহ তাবারাকা ওয়া তাআলার নবীজির হাদিসো আইছে যে দেশ প্রহরী, দেশর রক্ষণাবেক্ষণা, হাদিস শরীফো আইছে, خير الناس من ينفع الناس। অউ মানুষ আল্লাহর গেছে সব থাকি ভালো, যে মানষে সমাজর ফায়দা কল্যাণর কারণে সব সময় মেহনত, টেনশন, পরিশ্রম করে, তারা এই কেরাকুটিত পড়ে না। আয় আল্লাহ, দুনিয়ারও ইজ্জত, সম্মান এবং বডির মধ্যে খায়র বরকত। আল্লাহ, জীবনে মরণে কবরে হাশরে আর সমস্ত বাংলাদেশর আরক্ষী বাহিনী যা আছইন, আল্লাহ মানুষ সমাজর কারণে, খেদমতর কারণে, ওরার তলাইর মধ্যে খায়রে বরকত এনায়েত ফরমাও। আল্লাহ হায়াত মাল ও দৌলত তুমি খায়রে বরকত আতা ফরমাও। আল্লাহ আমার স্যারর মা বাবার খানদানো দাদা দাদি সমস্ত জমিয়ে মুর্দেগানরে আইজকুর অনুষ্ঠানর সওয়াব দি মালামাল করি দেও। আল্লাহ আমার স্যারর আওয়ারে কবুল ফরমাও। আয় আল্লাহ, আমরা সবার জন্য কবুল ফরমাও। আয় আল্লাহ তাআলা, আমরার স্যারর গেছ থাকিয়া বেশ নায়, 100 ফুটর দাম 7000 টেকা আমরা সারায় আশা করিলিছি, কিতা কও? স্যার, ইখানে 1600 ফুট টাইলস লাগে, সব কিছু অই গেছে গিয়া। আল্লাহর মধ্যে আপনে আইছইন, এমনে কইলাম আর কি, আপনার ইচ্ছা মতো কুন্তা দিলে ভারতর মেহমান খুশ অইবো। সিমেন্ট তুলা দিলে ইলে অই যিবো, যা আপনার ইচ্ছা আর কি। ইনশাআল্লাহ, হ্যাঁ? 70 বস্তা লাগে। না, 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 আপনার ইচ্ছা, আপনার যে, ইনশাআল্লাহ, দুই বস্তা কউক্কা, এক বস্তা কউক্কা, ইটা আপনার ইচ্ছা। করেন। মাশাআল্লাহ, কও মাশাআল্লাহ। নারায়ে তাকবীর। নারায়ণগঞ্জর স্যার, আর আপনার আমরার অনু গোলাপগঞ্জ আইয়া 5000 টেকা আল্লাহরে রাজি রাখার জন্য, নবীকে খুশ করার জন্য, আল্লাহ উনার সারা বংশধর জমিয়ে মুর্দেগানরে সওয়াব দি মালামাল করে দেন। ইয়া আল্লাহ, জিন্দা মুর্দা স্যার সহ ইমানর নূর দি মনওয়ার করে দেন আল্লাহ। আমাদের অঞ্চলো উনাকে তোমার জিম্মাদারি সব সময় রাখিও, বলেন আল্লাহুম্মা আমিন। ওয়া আখিরু দাওয়ানা আলহামদুলিল্লাহি রাব্বিল আলামিন। স্যার, আমরা সব, আমি অনেক দূরে যাইতাম, দোয়া করবা ইনশাআল্লাহ। মাশাআল্লাহ, বহুত খুশি হইলাম। আসসালাম। হুজুরে মেহমানদারি করি দেও স্যাররে।